ความเจริญในธรรมและความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ต้านสาธุชนคนดีทุกท่าน วันนี้ก็เหมือนตึงวัน ตุ๊ลุงได้มีโอกาสมาปะมาปบปี้น้องตังหลายขำบ้านขำจอง พร้อมกั๋นนี้ขอยกมือ 10 นิ้วกราบอาราธนา เอาคุณของพระแก้วเจ้าตังสาม บุญศีลบุญตาน ตี้ป้อแม่ปี้น้องตังหลายได้กระตำมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย ขออาราธนามาปกปักฮักษาป้อแม่ปี้น้อง ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ปี้ป้าน้าอา คุณตาคุณยาย ลูกเต้าหลานเหลน ทุกคน ขอหื้อมีความสุขก๋ายและสุขใจ๋ สุขก๋ายหื้อปราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋หื้อปราศจากความโลภ ความโกรธ ความหลง ความอิจฉาริษยา อาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอความสุขอันสมบูรณ์นี้บังเกิดมีกับต้านผู้ฟังทุกท่าน พร้อมกั๋นนี้ขอเจิญจวนต้านตังหลาย ได้พร้อมใจ๋กั๋นไหว้พระหื้อเป๋นสิริมงคลกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญะเขตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ปี้น้องวงศาคณาญาติตังหลาย ได้ฟังธรรมะกู้เจ๊ากู้เจ๊า เป๋นสิริมงคลกับเนื้อกับตั๋วกับบ้านกับจอง วันนี้จะได้นำเอาสุภาษิตกำบ่าเก่าตี้เปิ้นว่าไว้ มาเสนอหื้อปี้น้องตังหลายฟัง เปื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ หื้อเฮานั้นอยู่อย่างมีสติ ควบคุมอยู่ตลอดเวลา บ่หื้อเผลอ บ่หื้อเล่อไปตี้อื่นตี้ไก๋ ปรับปรุงตั๋วเก่าหื้อมันดีมันงามขึ้น จะได้เอาพุทธภาษิตเป๋นกำของพุทธโอวาทในตางพุทธศาสนา ตี้ว่า กัลยาณกาลีกัลยาณัง ปาปกาลีจะปาปกัง แปลว่าบุคคลทำดีย่อมได้ดี ทำชั่วย่อมได้ชั่ว มาเสนอปี้น้องตังหลาย ก๋านเสนอนี้บ่ใจ้เป๋นก๋านทำลาย เป๋นก๋านสร้างสรรค์หื้อมันดีขึ้น ตี้เฮาเสนอกั๋นทั่วๆ ไปนั้น เป๋นต้นว่านั่งเล่าขวัญกา นั่งติเปิ้นกา อันนั้นมันบ่สร้างสรรค์ แต่ถ้าว่าแบบพุทธภาษิตนี่สร้างสรรค์ ทำไมถึงว่าทำดีได้ดี ทำชั่วได้ชั่ว เพราะคนเฮาปรารถนาดีทุกคน ความชั่วนี้บ่ปรารถนา บ่ต้องก๋าน แต่ตี้คนทำไปนั้นก็ต้องก๋านความดี คือดีหื้อตั๋วเอง เป๋นพระเอก เป๋นอะหยังบ่ฮู้ แสดงออกไปเปื้อหื้อตั๋วเก่าได้ดี มีชัยชนะ ไล่ฆ่าไล่ฟันเปิ้นก็ดี นั่งเล่นไพ่เปื้อได้เงินมาเลี้ยงลูกเลี้ยงเมีย อะหยังหมู่นี้เป๋นต้น เปื้อหวังความดี แต่ว่าความดีตี้ทำนั้นมันทำผิดตี้ ก็เลยบ่ได้ดี ได้ความชั่วไปเหีย หวังดีกู้คน แต่ถ้าดำเนินต๋ามพุทธภาษิตตี้กล่าวมานี้ คนเฮาอย่าตั้งหน้าตั้งต๋าทำแต่ความดีตี้คนบ่เดือดร้อน ตั๋วเองก็บ่เดือดร้อน คนอื่นก็บ่เดือดร้อน กฎหมายบ้านเมืองมีอยู่แล้วก็บ่ได้ใจ๊นัก ตึงวันนี้ตี้มันเดือดร้อน กฎหมายออกมาใจ๊กั๋นบ่เบอะบ่เบอ ก็เพราะเหตุว่าคนเฮานี้ ปาปกาลีจะปาปกัง ทำชั่วอยู่ตลอดเวลา ความชั่วนี้คือสิ่งใดที่ทำให้ตัวเองเดือดร้อน คนอื่นเดือดร้อน อยู่บ่ม่วนบ่สบายใจ๋ นั่นคือความชั่ว คนผอมก็ดี คนตุ้ยก็ดี คนเป๋นพยาธิก็ดี บ่ใจ้คนชั่ว คนพิกลพิก๋านก็บ่ใจ้คนชั่ว กำว่าชั่วนี้ชั่วตี้จิตตี้ใจ๋ กึ๊ดในตางตี้ฮ้ายๆ ขาดๆ เพราะฉะนั้นพุทธภาษิตบทนี้จึงเสนอมาหื้อปี้น้องตังหลายปากั๋นทำความดี อันใดตี้มันจะดี ทำอันนั้น อันใดตี้มันบ่ดี บ่ทำอันนั้น อันนี้เป๋นธรรมชาติตี้แน่นอน หว่านพืชเช่นไรย่อมได้ผลเช่นนั้น เฮาต้องก๋านผักกาด หว่านผักกาด ต้องก๋านพริกก็หว่านพริก ต้องก๋านบ่าเขือก็หว่านบ่าเขือ ก็ได้ผลเช่นนั้น เฮาทำอันใดจะได้อันนั้น อู้กั๋นง่ายๆ สมมติว่าปลูกพริกใหญ่ แล้วเอาต๋าพริกแต๊เข้าใส่ มันก็เป๋นพริกแต๊ เพราะเฮาทำมัน ปลูกบ่าโอส้ม มันใหญ่โวย แล้วเอาบ่าโอหวานมาทาบกิ่ง ก็เป๋นบ่าโอหวาน เพราะเฮาทำมัน ทำเช่นใดได้ผลเช่นนั้น ถ้าเฮาบ่ทำมันก็ส้มอย่างนั้นน่ะ บ่าตันธรรมดา บ่าตันหวาน ปลูกบ่าตันธรรมดา เพราะมันบ่เดือดร้อนเรื่องน้ำเรื่องอากาศ แล้วเอาบ่าตันตี้หน่วยใหญ่ๆ พุทราเนี่ย มาต่อ มันก็เป๋นพุทราตี้หน่วยใหญ่ ผลใหญ่ๆ เพราะว่าเราเป๋นคนทำมัน ถ้าเฮาบ่ทำมัน มันก็เป๋นหน่วยธรรมดา อันนี้เปื้อจะหื้อเฮาตังหลายปากั๋นทำความดี ตุ๊ลุงได้นำธรรมะมาเสนอหื้อปี้น้องตังหลายตึงวันตึงวัน วันนี้จะเอาสิ่งตี้อันใดเป๋นธรรม อันใดเป๋นวินัยในตางศาสนา มาเสนอหื้อปี้น้องตังหลายได้ฮับทราบ พระพุทธเจ้าสอนจาใด หื้อฟังแล้วก็นำไปพินิจพิจารณา อันนอกไปจากนี้บ่ใจ้ธรรม บ่ใจ้วินัยของพุทธเจ้า อันใดตี้เป๋นอย่างอี้นี้บ่ใจ้ธรรม บ่ใจ้วินัย จะว่าหื้อฟังเน่อ มีแปดข้อด้วยกั๋น นึ่ง เป๋นไปเพื่อความกำหนัด สอง เป๋นไปเพื่อประกอบสัตว์ไว้ในภพ สาม เป๋นไปเพื่อสั่งสมกิเลส สี่ เป๋นไปเพื่อความมักมาก ห้า เป๋นไปเพื่อความบ่สันโดษ หก เป๋นไปเพื่อความคลุกคลีโดยหมู่คณะ เจ็ด เป๋นไปเพื่อความเกียจคร้าน แปด เป๋นไปเพื่อความเลี้ยงยาก แปดข้อนี้บ่ใจ้ธรรม บ่ใจ้วินัยของพระพุทธเจ้า บ่ใจ้ธรรม บ่ใจ้วินัยของพุทธเจ้า จ๋ำไว้เน่อ ธรรมใด เป๋นไปเพื่อไม่มีความกำหนัดย้อมใจ๋ เป๋นไปเพื่อความพรากสัตว์ออก เป๋นไปเพื่อไม่สะสมกองกิเลส เป๋นไปเพื่อความมักน้อย เป๋นไปเพื่อความสันโดษ เป๋นไปเพื่อความสงัด เป๋นไปเพื่อความพากเพียร เป๋นไปเพื่อความเลี้ยงง่าย อันนี้เป๋นธรรมเป๋นวินัยของพระพุทธเจ้า แล้วตุ๊ลุงจะได้ขอเมตต๋าเวลากับต้านผู้ฟังตังหลาย อธิบายหื้อฟังหื้อมันแจ่มแจ้งขึ้นแถมหน้อย อันใดถูกอันใดผิดกั๋นแน่ เฮายังสงสัยกั๋นอยู่ตึงวันนี้ เปื้อบ่หื้อปี้น้องตังหลายได้มีความสงสัย ข้อนึ่งว่าเป๋นไปเพื่อความกำหนัด อันนี้บ่ใจ้ธรรม บ่ใจ้วินัยของพุทธเจ้า ความกำหนัด ความใคร่ ความอยาก ความยินดี เช่นว่าต๋าไปหันฮูปใค่ได้ละ อันนี้คือความกำหนัดยินดีในฮูปตี้เฮาหัน จะเป๋นคนหันคนก็ต๋าม ต๋าคนเฮานี่ไปหันใส่งัวหันควายมันตุ้ยใค่กิ๋นใค่ลาบ อันนี้ก็เป๋นความกำหนัดย้อมใจ๋เหมือนกั๋นหมด ไปหันสายสร้อยสายคอ ไปหันวิทยุ ไปหันโทรทัศน์ มีความต้องก๋านอย่างอี้นี่บ่ใจ้ธรรม บ่ใจ้วินัยของพุทธเจ้า ต๋าหันใค่ได้ ต๊องไหม้ใค่กิ๋นนี่บ่ใจ้ธรรม บ่ใจ้วินัย พระพุทธเจ้าบ่ได้สอนอย่างอี้ แล้วสอนอย่างใดอะ สอนหื้อสำรวม สอนหื้อสำรวม นักก๋านเมืองตี้ร่ำรวยมั่งมีสีสุขนั้น เฮาจะว่าไปว่ามาก็ยังบ่ได้ปฏิบัติต๋ามหลักธรรมกำสอนพระพุทธเจ้าเตื้อ ไปหันตี้ว่างๆ ก็เลยไปเอามาเป๋นของตั๋วเหีย ซื้อถูกพ่องแปงพ่อง เอารวมๆ กั๋น จาก 10 ไฮ่เป๋น 20 ไฮ่ เป๋น 100 ไฮ่ เป๋น 1,000 ไฮ่ หมายเอาไว้ ล้อมเอาไว้เหีย ปลูกหยังก็บ่ปลูก เยียะหยังก็บ่เยียะ แล้วสร้างความเดือดร้อน เดือดร้อนหื้อใผ คนตี้บ่มีตี้อยู่ตี้กิ๋น เปิ้นจะเอาไปจัดสรรหื้อคนมีตี้อยู่ตี้กิ๋นเหีย ก็ยังจะดีกว่า ล้อมไว้บ่ดายบ่ดาย มั่งมีสีสุขอยู่หั้นแล้ว มีความกำหนัด อยากจะได้ตี้ดินหื้อมันนักขึ้น อยากจะได้ต๋ำแหน่งหื้อมันสูงขึ้น อยากหื้อเป๋นสมาชิกสภาผู้แทนราษฎร เป๋น ส.ส. พอไปเป๋นแล้วอยากจะเป๋นรัฐมนตรี อยากจะไปเป๋นเลขา อยากเป๋นตี้ปรึกษาของรัฐมนตรี อยากทั้งนั้น อันนี้เรียกว่าความกำหนัดย้อมใจ๋ หูได้ยินเสียงม่วนๆ ไพเราะ มีความต้องก๋านขึ้น อันนี้หมายความว่าสิ่งตี้ทำหื้อเดือดร้อน อย่างต๋าไปหันตุ๊เจ้าตี้บ่ดี ต๋าไปหันตุ๊เจ้าตี้ดี หูไปได้ยินธรรมะหมู่นี้ มีความต้องก๋านนักๆ อันนี้บ่ใจ้ อันนี้เป๋นธรรมเป๋นวินัยอยู่ ตี้บ่ใจ้ธรรมวินัยเนี่ย ไปได้ยินเสียงไพเราะจับใจ๋หมู่นี้ หมู่นี้เป๋นต้น อันนั้นบ่ใจ้ธรรม บ่ใจ้วินัย อาหารก๋านกิ๋นก็เหมือนกั๋น ปอใจ๋ในรสในสิ่งเหล่านั้นก็เป๋นความกำหนัดย้อมใจ๋ บ่ใจ้กำสอนของพุทธเจ้า กำสอนพุทธเจ้านี่หื้อสำรวม หื้อสำรวม อันนี้เป๋นข้อนึ่งตี้ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลาย อันใดก็ต๋ามเต๊อะ อะหยังก็ต๋ามเต๊อะ หอเฮือนเรือนดาวกา ตี้บ้านตี้สวนกา บ่ใจ้กำสอนของพุทธเจ้า เป๋นไปเพื่อความกำหนัดย้อมใจ๋ ได้ยินเสียงดนตรีกา ฟังวิทยุกา ตี้มันทำหื้อเฮาเพิ่มรายจ่ายขึ้น ทำหื้อเฮากระวนกระวายขึ้น ไปหันมือถือตี้มันแปงขึ้นแปงขึ้นก็เปลี่ยนอันเก่าไปเอาอันใหม่ หันรถเครื่องรถอะหยังก็เปลี่ยนอันเก่าอันใหม่ นี่บ่ใจ้กำสอนพุทธเจ้า กำสอนของพุทธเจ้าแต๊ๆ นี่ บ่มีความกำหนัดย้อมใจ๋ หื้อมีอุเบกขาความวางเฉย บ่ใจ้บ่ใค่ได้บ่ใค่มีอันนั้นไปแถมอย่าง นี่บ่ใจ้นิสัยของคนธรรมดา เป๋นคนประสาทเสื่อมไปละ คือกำหนดใจ๋คนเดียวอะ หันแล้วก็หันนั่นน่ะ เพราะเหตุว่าจะได้กั้งได้บังไว้ บางทีก็กึ๊ดว่ามันถูกต้อง ความจริงมันบ่ถูกต้อง สมมุติว่าป้อจายหันแม่ญิง แม่ญิงหันป้อจาย ใค่ได้กั๋นเนี่ย อ้างสะปะสะปื้น บุพเพสันนิวาส พอประสบต๋าครั้งแรกก็มีความฮักความเอ็นดู อันนั้นบ่ใจ้ธรรม บ่ใจ้วินัยของพุทธเจ้า ถ้าเฮาไปหันไปได้ยินใส่ตุ๊เจ้าตี้มีปฏิปทาอย่างดีๆ อันนั้นฟังธรรมฟังเทศน์ อย่างปี้น้องตังหลายนี่บ่ได้จัดอยู่ในความกำหนัด บ่ใจ้ความกำหนัด คืออยากจะฟังอยู่เรื่อยๆ เปื้อประดับความฮู้ อันนี้บ่ใจ้ความกำหนัด อันใดนะเป๋นส่อหื้อหันจะเดือดร้อนจะเสี้ยงชะตาไงเด้อ อันนี้เป๋นข้อตี้นึ่ง ข้อตี้สองว่า เป๋นไปเพื่อก๋านประกอบสัตว์ไว้ คือ กำนี้นะมีความหมายอยู่ว่า ยังจะติดอยู่ในโอฆะวัฏสงสารอยู่ อี้เต๊อะ อู้กั๋นง่ายๆ อยากจะเป๋นโน่นเป๋นนี่อยู่ เป๋นไปเพื่อประกอบสัตว์ไว้ในภพต่างๆ อยากจะต๋าย หื้อมันป๊นความเป๋นคนเหีย บ่ใจ้กำสอนพุทธเจ้า อยากจะเป๋นเตวบุตรเตวดา ก็บ่ใจ้กำสอนพุทธเจ้า อยากจะเป๋นงัวเป๋นควาย อยากจะเป๋นเตวบุตรเตวดา อยากเป๋นเจ้าฟ้ามหากษัตริย์ อยากจะเป๋นนายพลนายพัน อะหยังหมู่เนี้ย คือยังอยู่ในภพในชาติอยู่ จะต้องเวียนว่ายต๋ายเกิดอยู่ กำสอนอย่างนี้บ่ใจ้ในตางพระพุทธศาสนา กำสอนของพุทธเจ้าแต๊ บ่ใค่หื้ออยู่ในภพนี้จาตินี้ บ่หื้อเป๋นสัตว์เป๋นอะหยังสักอย่าง หมดกิเลสหมดตัณหาไปเลย อันนี้เป๋นกำสอนตี้แท้จริง อยากมั่งมีสีสุขอยู่ อยากหยังอยู่ อันนี้กำสอนในตางพุทธศาสนา ก็ว่ายังติดยังผันอยู่ กำสอนศาสนาจริงๆ แต๊บ่อยากเป๋นอะหยัง อยากใค่หื้อมีคนนับถือพระพุทธศาสนานักๆ อย่างอี้ อยากจะเผยแผ่ศาสนาหื้อมันไปไก๋ๆ อี้ หื้อคนตางอื่นได้ฮู้ได้หันนี่ ก็ยังบ่ใจ้กำสอนตี้แท้จริงเตื้อ กำสอนตี้แท้จริงนี่อยากจะหลุดจากภพไปเหียเลย บ่เกิดแล้ว อย่างพระอรหันต์ต่างๆ อย่างพระพุทธเจ้าเป๋นต้น เพื่อหื้อคนเฮานั้นจะบ่ได้ห่วงได้ใยอะหยังนัก เมื่อไปปฏิบัติธรรมก็ปฏิบัติธรรมไปเหียเลย บ่ต้องห่วงต้องหาม เมื่อไปนอนวัดนอนวาก็จ๋ำศีลภาวนา ก็บ่ต้องห่วงบ้านห่วงจอง ถ้ายังห่วงอยู่ก็ยังจื้อว่าปฏิบัติต๋ามกำรับกำสอนพุทธเจ้าตี้แท้จริง อันนี้เป๋นธรรมตี้สูงส่ง ข้อตี้สามว่าเป๋นไปเพื่อความสะสมกิเลส อันนี้ก็บ่ใจ้กำสอนในตางพระพุทธศาสนา อันใดสะสมเครื่องเศร้าหมองจิตหมองใจ๋ ปฏิบัติไปแล้วเดือดร้อนเถิงตั๋วเองและคนอื่น สะสมก๋องกิเลสหื้อมันนักขึ้น เพิ่มขึ้น เพิ่มจ๋ำนวนขึ้น แต่ในตางพระพุทธศาสนาว่า ก๋านสร้างวัดสร้างวานี้คือก๋านสะสมกิเลส แต๊ๆ ของเปิ้นนี้อยู่โคนต้นไม้ อยู่ต๋ามต้นไม้ต้นตอก อยู่ต๋ามถ้ำต๋ามคูหา อันนี้ตี้อยู่ตี้อาศัย ถ้ามีคนสร้างหื้อ อันนั้นก็ไปแถมอย่าง ก็เป๋นก๋านสะสมก๋องกิเลสอยู่ จะต้องผ่อต้องปอย ต้องเฝ้ารักษา เวลามันลุมันปังมา จะต้องซ่อมแซมมัน ต้องหาทุนหาเงินหาทอง บางรายเผลอไปเผลอไป หาเงินมาตอดกฐินตอดผ้าป่า มาสร้างวัดสร้างวา เอาเข้าเอาเข้า ใผบ่ฮู้ตวย ก็เลยโลภเอาเป๋นของตั๋วก็มี วัดครึ่งนึ่ง กรรมการครึ่งนึ่ง หมู่เนี้ยสะสมก๋องกิเลสตังนั้น เพราะฉะนั้นใผใค่ฮู้ว่าธรรมพระพุทธเจ้าสอนอย่างใด นี่คือสอนบ่หื้อมีพรรค บ่หื้อมีพวก มันเป๋นกิเลส ศาสนานั้นดี ศาสนานี้ดี บ่ใจ้ศาสนา บ่ใจ้กำสอนพุทธเจ้าตังนั้น แม้แต่เฮาจวนว่าพระพุทธศาสนาเป๋นอย่างอั้นอย่างอี้ ก็เป๋นก๋านสะสมก๋องกิเลสอยู่ กำสอนพุทธเจ้าแต๊ๆ นี่บ่มีกิเลส บ่มีเครื่องเศร้าหมอง บ่กระทบกระเทือนหยังใผ เกิดมาจาติหน้าเป๋นเตวบุตรเตวดาเน่อ จะเป๋นคนร่ำคนรวยนี่ยังบ่ถูกต้องเตื้อ ถ้าจริงๆ แต๊ เป๋นห่วงหั้นเป๋นห่วงนี่ ปฏิบัติธรรมไปแล้ว เปิ้นจะอวดจะอ้าง จะได้เป๋นอันนั้นอันนี้ อันนั้นยังมีกิเลส ก๋านตี้บ่หื้อมีกิเลส บ่หื้อมีหยังพัวพันปานก๋านปฏิบัติธรรมเปื้อตั๋วเอง บ่อวดบ่อ้างหื้อใผ บ่หวังผลประโยชน์หยังกับใผ ตี้ความหวังอย่างเดียวอยากจะหื้อคนฮู้ อันนั้นบ่ใจ้กิเลส เมื่อคนฮู้นักเข้านักเข้าแล้ว คนเฮาจะเป๋นคนดี ชุมชนเข้มแข็งแล้ว อันนั้นบ่ใจ้กิเลส กิเลสคือตั๋วมันเดือดร้อน สอนไปแล้วคนเดือดร้อน อย่างสอนคาถาอาคมเนี่ย มันบ่ใจ้กำสอนในพระพุทธศาสนา สะสมกิเลส แป๋งเครื่องสืบจะต๋านี่ก็ยังมีกิเลสอยู่ ยังหวังเงินหวังทองจากคนนั้นคนนี้อยู่ ก้าเครื่องสืบจะต๋าตะอั้นตะอี้อยู่ กิเลสตังนั้น หวังผลประโยชน์นี่คือกิเลส อันนี้บ่ใจ้กำสอนในของพระศาสดา กำสอนของพระศาสดานี่บ่สะสมกิเลสหยังสักอย่าง ถ้าหากว่าไปเจอธรรมอันใดตี้มันเป๋นไปอย่างอี้แล้ว อันนั้นน่ะ ปฏิบัติไปเต๊อะ ถูกต้องละ ยังมีอะหยังอยู่ มีป๋ายนวมอยู่ คือหมายความว่าติดก้าป๋ายนวมสะเล็กสะน้อยอยู่ ก้านั้นก้านี้อยู่ อันนั้นคือสะสมก๋องกิเลสอยู่ ยังมีแถมจัดนัก บ่ว่าตุ๊เจ้า บ่ว่าศรัทธา ไปเซาะหากฐิน เซาะผ้าป่ามาไว้วัดวาวา ยังหักเปอร์เซ็นต์ หักก้ารถก้าลาอยู่ หักก้าน้ำมูดน้ำมันอยู่ หมู่เนี้ย สะสมกิเลสตังนั้น พิจารณาง่ายๆ เต๊อะ ได้ง่ายๆ ว่าอันใดเป๋นกำสอน อันใดบ่ใจ้กำสอนในตางพระพุทธศาสนา ข้อนึ่ง เป๋นไปเพื่อความกำหนัด ความยินดี ความต้องก๋าน ยอมใจ๋ เฮาจะหันง่ายๆ เอาง่ายๆ เอา อย่างจะออกอากาศเนี่ย ออกรายก๋านใดรายก๋านนึ่ง มีเป๋นเพลงไตเติ้ล อันเนี้ยจวนหื้อคนฟังเหียก่อน แล้วมาฟังรายก๋านนี้เป๋นต้น อันเนี้ยความกำหนัดยินดี พอได้ยินเสียงก๊อง เสียงก๋อง เสียงมองต๋ามเข้า เสียงพุทธเจ้าประกาศนา เตสนาธรรม อันนี้ยังมีความกำหนัดยอมใจ๋ สอง เป๋นไปเพื่อความประกอบในสัตว์ อยากจะมี อยากจะเกิด อยากจะเป๋นเกิดนั้นเกิดนี้ ก็บ่ใจ้กำสอนในพระศาสนา อยากไปเกิดเป๋นเตวบุตรเตวดา จาติหน้าถ้ามีให้พี่ได้พบนวลนาง หมู่นี้เป๋นบ่ใจ้กำสอนในศาส ความปรารถนาอยากจะหลุดพ้นจากโลกไป อันนี้คือกำสอนในพุทธศาสนา เป๋นไปเพื่อความสั่งสมกิเลส สะสมกิเลสไว้ คือความเศร้าหมองไว้ อันใดทำไปแล้วมันจะเดือดร้อนมลุน อันนั้นน่ะคือตั๋วกิเลส และเฮาบ่ได้คำนึง สมมุติว่าบ่มีรถ ใค่ได้รถเนี่ย อันเนี้ยคือก๋านสะสมกิเลส เปื้อมันลุมา มันปังมา มันเสื่อม มันเสียมาอย่างหมู่นี้ มันจะเข้าองค์แถมแล้ว มันจะตุ๊กใจ๋มลุน ใค่ได้มือถือตวยเปิ้น พอได้มาแล้วก็บึดกัดหมด บึดอะหยังหมด บึดเอาไปตกน้ำ เกิดสะสมความตุ๊กข์ขึ้น อันเนี้ยคือตั๋วกิเลสตังนั้น ป้อจายใค่ได้แม่ญิง แม่ญิงใค่ได้ป้อจาย สะสมกิเลสตังนั้น เพราะนั้นบ่ใจ้กำสอนในตางพระพุทธศาสนา อู้ไปอู้มาก็ 6 โมงเกิ่งแล้ว เวลามันยังเวยแต๊เวยว่า ยังแถมห้าข้ออยู่ แล้วจะได้นำมาเสนอหื้อปี้น้องตังหลายวันลุน บ่าเดี่ยวนี้มัน 6 โมงเกิ่งป๋ายไปหน้อยละ ใผตี้ยังบ่ลุกก็ลุกเหียเน่อ ตะวันออกไปแล้ว ฝึกหัดกั๋นหื้อเป๋นคนหมั่นขยันเข้มแข็ง เป๋นคนทำหื้อชุมชนได้เข้มแข็งขึ้นดีขึ้น อยากจะหื้อปี้น้องตังหลายเนี่ย ได้มันเหมือนกั๋นน่ะ ลุกเจ๊าเหมือนกั๋น ทำก๋านทำงานเหมือนกั๋น อันใดตี้เฮาบ่แกว่น เฮาบ่จ้าง เฮาก็ทำไปในเวลาเนี้ย ฟังไปตวย ฟังตุ๊เจ้าเตสน์ตวยหยังตวย หื้อเข้าเถิงอกเถิงใจ๋ตวย เพราะว่าเฮาต้องก๋านของดีๆ ตึงหมด บ่ว่าใผสักคนน่ะ ใค่ได้ของดีๆ ตังนั้น แดดก็บ่ใค่หื้อมันฮ้อนนำไป มอกปอฮ้ายปอดี นี่ก็ดีละ ปอฮ้ายปอดีละ บ่หื้อมันบดวันค่ำคืนฮุ่ง เพราะบ่หันหยังนั้นก็เกินไป บ่หื้อมันฮ้อนเกินไปเนี่ย มอกฮ้อนมอกหนาวเนี่ย ปอฮ้ายปอดีเนี่ย ฮ้ายพ่องดีพ่องเนี่ย มอกเอี้ยตี้เฮาต้องก๋าน คนเฮามีความประสงค์อย่างอี้กู้คน ใค่ได้ผัวดี ใค่ได้เมียดี ใค่ได้ตุ๊เจ้าดี ใค่ได้ศรัทธาดี ต้องก๋านความดีเหมือนกั๋นกู้คน เพราะฉะนั้น เนี่ยจะใดหื้อมันดีก็ปรับปรุงตั๋วเก่า แก้ไขตั๋วเก่า ทำตั๋วเก่า ทีวีมันลง ตุ๊เจ้าหวั่นไหววิตกกั๋นทั่วๆ ไป คือตุ๊เจ้ากะเทย เณรกะเทย เยียะหยังแปลกๆ ใหม่ๆ ตี้เปิ้นบ่เยียะกั๋น ตุ๊เจ้าในประเทศไทยนี่เปิ้นขูดคิ้วกั๋นหมด หมู่นี้บ่ขูดกั๋น เครื่องประดับประดาของแม่ญิง เอามาใส่หู เอามาใส่ปาก นุ่งผ้าเปิ้นหื้อนุ่งเกิ่งแข้ง บ่าเดี่ยวนี้นุ่งปัดต๋าตี๋นปู้น ผ้าอังสะเปิ้นใส่สีเหลือง เหลืองแก่ก็ได้ เหลืองอ่อนก็ได้ เปิ้นใส่กั๋น ไปซื้อผ้าสีจุมปูเอามาตัดเป๋นผ้าอังสะ อันนี้ส่อขึ้นว่าเป๋นเรื่องน่าวิตก ทำหื้อเกิดเดือดร้อนขึ้นทั่วบ้านทั่วเมือง ตุ๊เจ้าต่างๆ เยียะหยังบ่เหมือนเปิ้น บ่เหมือนต้าน เยียะหยังอย่างอั้น เฮามีเพศต่างจากคฤหัสถ์แล้ว อาการกิริยาใดๆ ของสมณะ เราต้องทำอาการกิริยานั้นๆ หลักธรรมะเฮาก็ท่องกั๋นอยู่แล้ว ไปลงหน้าหนังสือพิมพ์ ป้อออกแม่ออกโทรมาหาตุ๊ลุงบ่อยๆ เฮาไปเยียะจั่งใด แล้วก็เรื่องราวเหล่านี้ คนนึ่งทำ คนนึ่งเดือดร้อน หลายตี้แล้ว เปิ้นถามไปตางวิทยุ เอาความผิดไปโยนใส่เจ้าอาวาส โยนใส่เจ้าคณะตำบล โยนใส่เจ้าคณะอำเภอ ว่าบ่สั่งบ่สอนเขา หลักของพระธรรมวินัยตึงมีอยู่หั้นแล้ว เวลานุ่งผ้านุ่งผ่อนอะหยัง อุปัชฌาย์ก็ตึงสอนอยู่หั้นแล้ว มันไปเยียะคนเดียวมัน และสร้างความเดือดร้อนหื้อแก่คนอื่นนี่เอง บ่มีใผว่าตุ๊ลุงว่ามาเหียก่อน เพราะว่ามีคนถามมาตี้วัด จะเยียะจาใดหื้อแก้ไขปรับปรุง จะไปบอกหื้อตุ๊หลวง ตุ๊หลวงก็เป๋นตุ๊ด ตุ๊หลวงก็เป๋นกะเทย จะไปบอกหื้อเจ้าคณะต๋ำบล เจ้าคณะต๋ำบลก็เป๋นอย่างเดียวกั๋น จะเยียะจาใด มีป้อออกแม่ออกเต้าอั้นน่ะ ตี้จะก๊ำจูพระพุทธศาสนา ก้าว่าก้าอะหยังหื้อกั๋น ถ้าบ่อั้นหมู่นี้มันเลยเถิดไปกั๋นปะตกปะเสี้ยง ป้อแม่ปี้น้องตังหลาย ลุกเน่อ ลุกฟังตุ๊ลุงเน่อ ตุ๊ลุงว่าหยังลงไปก็กั๋วเหมือนกั๋นนะ เพราะคนเฮานี่มันบ่ชอบว่าหื้อกั๋น เพราะว่าหื้อไปอย่างบ่าเดี่ยวเนี่ย ก็จะจังกั๋นละ จังโดยเฮาบ่ฮู้สึกตั๋วนี่ เฮาก็บ่ว่าหยัง คะแนนจะไปโทรศัพท์ด่ามา เขียนหนังสือด่ามานี่ จะทำหื้อเครียดแถมเมาะ กี่แหน่งได้ว่า มันเป๋นไปอย่างอั้นแต๊ สื่อมวลชนนี่ก็จัดสำคัญเหมือนกั๋น อันใดดีๆ นี่บ่เอาลง ตุ๊เจ้าอยู่วัดปฏิบัตินี่บ่เอาลง เซาะเอาลงคนเดียว อย่างตุ๊เจ้าสวดมนต์ วัดพระธาตุดอยสุเทพสวดมนต์ เซาะเอาลงคนเดียว สถานีวิทยุต่างๆ บ่เอาลง เอาสถานีพระพุทธศาสนาตี้บ่ได้เงินงบประมาณจากใผอะ เซาะเอาคนเดียวมาแป๋งคนเดียว เอาก้อยเอาลงกั๋น อย่างธรรมะธัมโมเนี่ย ทำคนหื้อเป๋นคนแต๊ๆ บ่เอาลง ต้องซื้อรายก๋านก่อน ซื้อเวลาก่อนเถิงเอาลงได้ หมู่เนี้ยมันบ่จ้วยเหลือกั๋นนะ ถ้าจ้วยเหลือกั๋น ตุ๊เจ้าต๋นใดตอบปัญหาดีๆ เตศน์ดีๆ นี่ มาบอกหื้อเปิ้นเหีย จะเอาลงวิทยุเน่อ โอ้ จะทำหื้อคนเป๋นคนดีขึ้นนัก อันนี้ไปถ่ายเอาฮูป ไปถ่ายเอาสื่อหยังฮู้ อันตี้บ่ดีบ่ดักเอาไปลงเพื่อทำลายพระพุทธศาสนา ทำลายภาพพจน์ของศาสนา ทั้งๆ ตี้มันดีอยู่แล้ว สอนหื้อคนเป๋นคนดี เข้าวัดเข้าวา จ๋ำศีลภาวนานี่บ่เอาลง ไปเอาลงตี้มันบ่ดีบ่ดีเพื่อจะทำลาย มันบ่สร้างสรรค์ มันเป๋นก๋านทำลายกั๋นโดยตรง ใผตื่นแล้วก็ตื่นอู้กั๋น ตุ๊ลุงก็ได้เน่อ บ่าเดี่ยวนี้จะถามปัญหานะ ถามปัญหาว่า สองกลีบหนีบแน่น ยิ้มแป้น อมกล้วย อะหยังอ้อ สองกลีบหนีบแน่น ยิ้มแป้น อมกล้วย อะหยังอ้อ ใผตอบได้ตอบตุ๊ลุงมาเน่อ 121 058 121 058 ใผตอบได้ตอบมาเน่อ สองกลีบหนีบแน่น ยิ้มแป้น อมกล้วย ฮัลโหล ได้เมินก่อ ได้เมินละ อ๋อ ได้เดือนละ อ๋อ อั้นกา ตี้ไหนหั้น 94 ตั้งอยู่ตี้ไหนอะ อ๋อ อั้นกา อ๋อ มีแถมสถานีชุมชนเหมือนกั๋น อยู่แม่ริม อยู่แม่ริม กิโล 10 อยู่ในวัดเลย อ๋อ แล้วได้ถ่ายทอดของตุ๊ลุงก่อ ได้ถ่ายก่า โอ้ นั่นก่า จ้วยกั๋นนะเนาะ สถานีใหญ่เปิ้นได้เจ้าเวลา ของเฮาชุมชนนี่จ้วยกั๋นออกเนาะ มีหลายสถานีนี่เปิ้นถ่ายทอดนะ มีของวัดฝายหิน อันนั้นเรื่องส่วนตั๋ว อู้เขาฟังบ่ได้ เพราะพฤษภามันก่อน ไปผ่าตี้แขนนู่น บ่ใจ้ผ่าต๊องผ่าไส้หยัง อ๋อ นอกก๋าย นอกหัวใจ๋ อ่ะ อ๋อ ดีเลย โอ้ ยินดีเน่อ ขอจ้วยกั๋นสืบสานพระพุทธศาสนา วันใดเตื้อกะ นึกว่าจะโทรมาตอบปัญหา ครับ ยินดีเน่อ พยายามถ่ายทอดเน่อ โชคดี โชคดี โอ้ ดีละ ขอบคุณตวย ใผตอบได้ตอบมาเน่อ สองกลีบหนีบแน่น ยิ้มแป้นนออมกล้วย ฮัลโหล หา เนี่ย ไม้ติบตี๋เข้าอะ บ่ใจ้ อันนั้นอมเข้าลูก อันนี้อมกล้วยอะ อมกล้วยไตอะ อะหยังอ้อ ยิ้มแป้นอมกล้วยอะ ได้ก่า เนาะ หื้อคนอื่นกึ๊ดเนาะ ยินดีเน่อ สองกลีบหนีบแน่น ยิ้มแป้นอมกล้วย มันจะยากไปก้าหา ตอบบ่ได้ก็บ่เป๋นหยังเน่อ หูบเต้ากระบอก ถอกเต้ากระด้ง ฮัลโหล เจ้า ถามแหละ อันนั้นไหว้พระภูมิเจ้าตี้อย่างอี้นะ เปิ้นจุดธูปกั๋นกี่ ถ้าอย่างอี้นี่ หื้อถามป้อหนานจู เรื่อง แล้วป้อหนานจูนี่เบอร์หยัง เบอร์ป้อหนานจู ละอ่อนเขาเขียนไว้นะ แต่ตุ๊ลุงบ่ได้เอาออกไปสักกำนะ เอ๊ะ ยังไงดีฮะ เฮาก็บ่ฮู้หันก่อเนี่ย กำเดียวป้อหนานเปิ้นตึงฟัง กำเดียวเปิ้นจะบอกมาคนเดียว เจ้า รอ บ่ถ้าไปไหนเตื้อเน่อ ถ้าไปไหนเตื้อ ป้อหนานเปิ้นฟังตุ๊ลุงตึงวันน่ะ กำเดียว เจ้า เจ้า กำเดียวเปิ้นจะโทรมาคนเดียว เจ้า เออ เออ ขอบพระคุณเจ้า โชคดีเน่อ หูบเท่ากระบอก ถอกเต้ากระด้ง อะหยังอ้อ ฮัลโหล ขอนมัสการเจ้า น้องป๊อปแหละ เจ้า อันตอบอันใด อันก่อนอันลุน อันก่อนเจ้า อะหยังอ้อ ตี้เปิ้นหนีบกล้วยขายมันก่อเจ้า มันจะว่าจะใดมันถูกกว่าหา ตี้เปิ้นหนีบกล้วยขายหา ตี้เปิ้นเอาหนีบกล้วยไปตากเนี่ยเจ้า เออ อันนี้มันหองบอกว่า สองกีบหนีบแน่น ยิ้มแป้นอมกล้วย ก็จะถูกกั๋นเนาะ เจ้า กำตี้มันถูกแต๊ๆ ก็ข้าวต้มบ่ะ ข้าวต้มมัด อ๋อ ข้าวต้มมัด ข้าวต้มกล้วยนะ ก็ถูกอะเนาะ ตี้เปิ้น เจ้า ยินดีเน่อ น้องป๊อปเน่อ ยินดีเน่อ ถูกประแลดเอ๊ะ ถูกมหาบดีเนี่ย บ่ถูกแต๊ เหรอ เออ อันตี้สอง จ้อง เออ จ้อง เจ้า คนไทยว่า ร่ม เออ ร่ม เออ ปะแกเนาะ อัน บ่ใจ้อะ เจ้า ฮะ อบต. เออ อบต. เจ้า เสียงเหมือนกั๋นนะครับ เจ้า ถูกแล้วนะเจ้า เจ้า เจ้า กราบนมัสการ เออ เจ้า โชคดี ถูกต้องแล้ว หูบเต้ากระบอก ถอกเต้ากระด้ง คือร่ม คือจ้อง เอ้ย ป้อหนานเน่อ ป้อหนานจู ขอโทรมาหาตุ๊ลุงกั๋นบ่ เปิ้นใค่ได้เบอร์ป้อหนานจู จุดธูปจุดเตียนอะหยังกับอันศาลพระภูมิเจ้าตี้ จุดกี่ดอกกี่ดอก ลวดบอกมาก็ได้ บ่ต้องบอกเบอร์โทรศัพท์ก็ได้ ใผป้อหนานจูบ่ได้ฟังก้า ใผตี้อยู่บ้านป้อหนานจูบอกมากำเน่อ เออ ก้นมันจี้ฟ้า เอาหน้าไถดิน อะหยังอ้อ ก้นมันจี้ฟ้า เอาหน้าไถขี้ดิน อะหยังอ้อ ใผตอบได้ตอบมาเน่อ 121058 ฮัลโหล ฮัลโหล นมัสการเจ้า เออ แม่อิหลอยบ่ใจ้ก่าเจ้า ฮะ แม่อิหลอย แม่นก่าเจ้า จัดเลยนะ เออ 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 ถูกแล้วเนาะ แม่แก้วเนาะ เจ้า เออ หอยเนาะ เจ้า ถูกแล้วเนาะ เออ ถูกต้องละ แม่ นั่นแมงอิหลอยว่ะ เออ หอย ก้นจี้ฟ้า หน้าทะแหลทะแหลลงดิน เป๋นหอย อันในข่าวเปิ้นว่าอย่างอี้ลูก ย่าเฒ่าผมอ๋อย มันเก็บเอาหอยบ่จั้งบ่ยั้งเนี่ย ต๋อนเดียวก็สืบแถม ฮัลโหล ไหว้สาเจ้า โอ้ หัน มาละ อัน ขอถามน้องป๊อปหน่อยตุ๊ลุงเน่อ เออ 7 กับ 1 เป๋นเท่าไหร่ อัน 7 กับ 1 เป๋นเต้าใด แล้วก็อันเป๋นปัญหาชาวนะตุ๊ลุงเน่อ ขอถามน้องป๊อปครับ 7 กับ 1 ครับ เป๋นเต้าใดครับ เออ ขอบคุณครับ น้องป๊อปตอบมาเน่อ 7 กับ 1 เป๋นเต้าใด ถามเฉพาะน้องป๊อปปู้นเว้ย คนอื่นตอบบ่ได้ ฮัลโหล ฮัลโหล ตุ๊ลุงเจ้า เจ้า ขอเบอร์โทรป้อหนานจูนะเจ้า เออ นั่นนะ 121 เจ้า อ๋อ กำเดียวกั๋นเน่อ เจ้า กำเดียวกั๋นเน่อ กำเดียวกั๋นเน่อ อ๋อ ป้อหนานจู 121 กำเดียว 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 อ๋อ บ่ใจ้ของป้อหนานจูก้า 121 เนี่ย ของตุ๊ลุงอย่า ฮะ เดี๋ยวๆ เน่อ เออ เดี๋ยวๆ ๆ ขอเขียนมาก่อนมั้ง 1 เออ 212 เจ้า 212 573 573 โห มัน 053 นะเจ้า โหมันนะ อัน เออ แม่นน่ะ เบอร์บ้านน่ะ 053 ลืมไป ลืมไป เออ ขอหนูมาเต้นหน่อยเต้นหนึ่ง ครับ นี่เจ้าแลเจ้า อ๋อ เจ้าแลกะ เจ้า จดเอาไว้กะ เจ้า เออ ตี้ลุงบอกไว้แล้วนะ เออ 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 จดไว้อะ 212 เจ้า 573 573 เจ้า เออ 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 ยินดีเนอะ เจ้า โอ้ เก่งแต๊ๆ เจ้า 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 จะพยายามหื้อหายไวๆ เออ แม่ออกตี้ถามมาเนอะ ของป้อหนานจู 121573 เนอะ โทรไปอู้กั๋นคนเดียวเต๊อะ อันเรื่องอันศาลพระภูมิเจ้า ตุ๊ลุงบ่ได้เฮียนมา ตึงบ่ฮู้สักอย่าง ฮัลโหล นมัสการเจ้า เออ น้องป๊อปเหรอ เจ้า 7 มันกลับ 1 แม่นก่อเจ้า เออ 1 มันกลับ 7 แม่นก่อเจ้า เปิ้นถามว่า 7 กลับ 1 กลับ 7 1 กับ 7 เป๋นเต้าใด เออ น้องป๊อปตอบว่า 1 มันกลับ 7 แม่นก่อเจ้า 7 กับ 1 เป๋นเต้าใด น้องป๊อปตอบว่า เป๋น 1 กับ 7 ตี้มันปิ้นกั๋นนะเจ้า เออ ถูกบ่ถูกบ่ฮู้เนาะ 71 1 กับ 7 อะ 7 กับ 1 อะ 7 กับ 1 เป๋น 71 มันมีโปรโมเตอร์เฮ้ย เออ ต๋าอู้ว่ากุญแจห้องน้องเนี่ยเจ้า ฮะ แต่อู้กุญแจห้องน้องเนี่ยเจ้า มันเข้ามาในโทรศัพท์เจ้า ก็เรียกว่าโปรโมเตอร์ สอนมวยหื้อกั๋นนี่ 7 กับ 1 เป๋น 71 เนาะ แต่ว่าเป๋น 1 กับ 7 เจ้า เออ อันนี้จะถามเจ้าของปัญหาเน่อ เจ้า ถูกบ่ถูกบ่ฮู้ ยินดีเน่อ น้องป๊อปเน่อ เจ้า ฮัลโหล เออ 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 ลูกเจ้าก็วันนี้ ลูกตามคำถามตี้มันไม่มีกล้วยเจ้า เออ อันกะ เออ ยินดีเน่อ เจริญพร เจริญพร แม่ออกตี้ถามเบอร์ของป้อหนานจูนะ ขอจดไว้กำเน่อ ใผก็จ้างเต๊อะ ถ้าใค่สงสัยเรื่องกับศาลพระภูมิ ศาลเจ้าตี้นี่ 212573 ฮัลโหล เจ้า ไหว้สาเจ้า เออ เออ ป้อหนานแหละ เออ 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 อันบ่ตันเขานั่นเนาะ ยังเปิ้นว่านั่นน่ะ เออ บ่ตันเขา เออ เปิ้นถามว่า ไหว้ศาลพระภูมิธูปกี่ดอก เตียนกี่เล่ม เจ้า มีหยังพ่องวะ อ๋อ เออ เจ้า กับเดี๋ยวเปิ้นจะโทรไปก่ะเนาะ เจ้า เจ้า เออ เจ้า บอกเบอร์โทรเปิ้นละ ถูกก่อ 121 ถูกแล้วเจ้า 121573 573 นะ ครับ แล้วก็เบอร์มือถือ เออ มือถือน่ะ ดี มันติดตั๋วโลก มือถือเนี่ยจะเรียก 06 อะเจ้า ฮะ 06 อ๋อ มีมือถือแถมกำ เจ้า เจ้า เออ กันเดียวก่อน กันเดียวก่อน จะจดไว้ เจ้า ไอ้ละไว้ต๋ำเนี่ย กำนี้นะ อ่าฮะ ฮะ 06 ฮะ 586 586 97 97 03 03 เจ้า เออ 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 ป้อหนาน ป้อหนานจูนี่ดาราเน่อ คนใดก็ต้องก๋าน เจ้า อันเนี้ย ก็เอาต๋ามตุ๊ลุงสั่งสอนมานะกะ เออ จ้วยเปิ้น เออ เออ หื้อจ้วยเปิ้นเต๊อะ เออ ก็หื้อเฮาจะได้บุญได้กุศลอย่างตุ๊ลุงนั่นน่ะ ก็จะเอาอย่างนั้นน่ะ ปฏิบัติต๋าม เป๋นลูกศิษย์ลูกหาเนาะ ปฏิบัติต๋ามตุ๊ลุง ไปตึงไปไหน ปอไปบอกเขาเอี้ย เออ โอ้ ป้อหนานยังมาเสีย บอกก็ เออ ฟังต้านตุ๊ลุงทองเต๊อะ ต้านตุ๊ลุงทองเปิ้นเยียะอย่างใด เฮาจะทำต๋าม เออ เอาเต๊อะ คนใดได้ทำต๋าม มันบ่ตกน้ำบ่ไหล ตกไฟบ่ไหม้เนาะ เออ ปฏิปทา เจ้า ทำต๋ามปฏิปทา เจ้า โอ้ บ่าเดี่ยวนี้ลูกศิษย์ของตุ๊ลุงนี่หลายคนเน่อ โอ้ ตึงดีใจ๋ ดีใจ๋แต๊ๆ ตี้เขาบอกมาแล้วเขาอู้กับตุ๊ลุงมาน่ะ เออ ฟังอยู่ตึงวันน่ะ เออ เออ เปิ้นบอกว่า โอ้ ใค่จะฟังตุ๊ลุงมาเป๋นอย่างนั้น นั่นเนี่ย โอ้ ยังมาเปิงใจ๋ อายุ 30 40 สร้างวัดไว้เป๋นวัด เป๋นวัดอะ ลูกศิษย์ตุ๊ลุงอะ เจ้า เฮายังบ่ ยังไปไหนเที่ยวไหน เฮาไปกั๋นละ ก็เขาปฏิบัติต๋าม ปฏิบัติต๋าม เฮาไปตวยเนาะ ปฏิปทา แล้วเปิ้นก็มีแรงกล้าตวย เปิ้นก็ได้ทำ เอาเฮาเป๋นหลักเนาะ เออ เออ เอาเฮาเป๋นหลัก โอ้ ถ้าใค่ได้ทำอย่างนี้ ตึงจักดีอะ เออ ตุ๊เจ้าเมืองฮอดมาอยู่ตวยนะ มัน เจ้า เอาปฏิปทาไปใจ๊อะ สังตี้เปิ้นตานนั่นเนาะ สัง เจ้า คาถานี่นะ เจ้า สังเหลืองสังหยังเนี่ย ตางวัดตุ๊ลุงนี่เก็บไว้หรอก เก็บไว้ เถิงวันเกิดมาทำมัจฉาพาโชคนั่นน่ะ อ๋อ อันไหน 5 บาท 5 บาท ถังแก๊สก็ 5 บาท ไฟฉายก็ 5 บาท เจ้า เออ ตุ๊เจ้าเมืองฮอดมา แต่ว่ามาดำหัว มาเนี่ย อย่างตุ๊ลุงเนี่ยนะ ได้เงินไปสองสามหมื่นปุ้น อ๋อ เอาเนี่ยไปใจ๊ หลวงว่า เจ้า ใผฮับตาน ฮับตานหยังมา เปิ้นต้องมารวมกั๋น เออ ขากลับไว้ติ้ง น้ำนมไว้ติ้ง หยังไว้ติ้งเนี่ย เออ แล้วเอาขาย 5 บาท 5 บาท อ๋อ เอาเงินบำรุงก๋านศึกษา โอ้ บ่ต้อง นั่นน่ะ บ่ต้องไปขอ อบต. อบต. อย่างนั้น เออ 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 อันแต่ก็ มันก็จ๋ำเป๋น หมู่ อบต. หมู่หยังเนี่ย เฮาก็จะไปหื้อ ไปขอเปิ้น หื้อเปิ้นมีความร่วมมือ เออ อ่ะ ดีเหมือนกั๋นนะ ไปขอเปิ้น เออ ไปขอเปิ้นก็ได้นะ เจ้า แต่ว่าเฮาบ่ต้องไปรบกวนเปิ้นแล้ว เออ เอาเงินก๋านศึกษา สอนบาลี สอนนักธรรมในวัดเนี่ย เจ้า เอาไปเนี่ย เมืองฮอดปู้นน่ะ เปิ้นมา อ๋อ สารภาพตะวานี่ อ๋อ เออ สอนนักธรรม สอนบาลีในวัด เจ้า แล้วเงินก็บ่ได้จากตี้ไหนมา บ่ไปขอไปรบกวนใผ เจ้า เจ้า เออ ขายปลากับน้ำนมอัน 5 บาท 5 บาท ถังน้ำเหลือง เหลือง อันนี้ก็ เออ อย่าง ก็แสดงว่าน้ำบ่าน้ำแฮงของตั๋วเก่า เออ น่ะ อย่างป้อหนานว่านี่กะ เจ้า ปฏิบัติ ตุ๊ลุงปฏิบัติอย่างใดก็ เนี่ย อย่างนั้นเองเนาะ ทำต๋ามอย่างนั้น ใจ๋กว้าง ตั๋วอย่างตี้ดีอะ ตุ๊ลุงครับ นั่นน่ะ ตั๋วอย่างตี้ดี เอาตั๋วอย่างตี้ดี ถ้าเฮาบ่เอาอย่างเฮาไปละอัน บางทีมันก็ต้องอย่างสมัยก่อนนั่นน่ะ เออ ตุ๊เจ้าบางองค์ นมข้นจะมากิ๋นบ่ได้อะ น่า เฮาบ่ว่ากั๋นนะ เจ้า เฮาว่าอย่างอี้นะ คือมันดีนะ เจ้า คือมันดีมันงาม อันนี้ตึงดีแต๊ๆ นะ โอ้ เปิดขาย 2 ชั่วโมงหมด ลึ่งว่าได้เงิน 20,000 ป๋าย โอ้ โอ้ เนาะ เออ โอ้ นั่นน่ะ ดีละ ดีละ นั่นน่ะ อันก็ขอหื้อทุกตี้ทุกแห่งเนาะ เอาเป๋นตั๋วอย่าง เอาเป๋นตั๋วอย่าง โอ้ เฮาบ่ต้องเก็บมาปานโลก โอ้ โต โต หยังเอาไว้อะ ทำอย่างอี้ได้บุญหลายต่อ เออ ละเล็กละอ่อนก็ได้ คนใหญ่ก็ได้ ยังได้มีวิชาความฮู้หื้อละอ่อนขึ้นไปแถม โอ้ โอ้ มีความฮู้ เจ้า สอนวันศาสนาวันอาทิตย์ตวยหยังตวย เจ้า มันบ่มีปัญหาเรื่องละอ่อนบ่เข้าวัดเข้าวานี่นะ ถ้าเฮาเนี่ยนะ บ่มีปัญหา บ่มีปัญหา ตี้มันมีปัญหาก็เพราะเฮาบ่มีนโยบาย เจ้า ก็เฮาไปผ่อหมู่อันตี้ไปหาครูบาวงศ์ ไปหาครูบาเจ้าขาวปีน่ะ สมัยครูบาเจ้าศรีวิธรรม มีแต่ละอ่อนทั้งนั้น บ่ได้เรียกร้องเนาะ บ่ได้เรียกร้อง ไปคนเดียว เปิ้นตึงเข้าไปหา เออ เจ้า เออ ครับ ไหว้สาแล้ว เออ ยินดี ยินดี เออ ครับ โชคดี โชคดี เออ ใผตี้ใค่ได้เบอร์ป้อหนานก็หื้อจ๋ำไว้เน่อ ดังตี้กล่าวมาตะกี้ ปรึกษาหารือเปิ้นเต๊อะ เรื่องศาลเจ้าตี้พระภูมิอะหยังเปิ้นฮู้หมดอะ แล้วก็เปิ้นจะได้อธิบายหื้อ ถ้ามาอธิบายในสถานีวิทยุนี่มันจะเจาะตะอันผืน ต๋ามเตียนตะอันเล่มมันจะ ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า เออ น้องพิสมัย น้องป๊อป น้อง ป๊อปตอบไปได้ตี้พิสมัยตอบแตนกั๋นแล้วกั๋น เออ ตี้ 7 บวก 1 อะ 7 กับ 1 ฮะ 7 มี 7 มันกลับไป 1 ก็เหลือ 6 เจ้า มันกลับไปเหีย 1 มันกลับไปเหีย 1 เออ เหลือ 6 เจ้า เหลือ 6 เนาะ เจ้า เออ น้องป๊อปตอบบ่ได้สักกำ บ่เป๋นหยัง เหมือนเก้าเหมือนกั๋น จ้วยกั๋นได้ เจ้า เออ ปี้พิสมัยตอบแตนเหีย เจ้า มา 7 แล้วมันกลับไปเหีย 6 กลับไปเหีย 1 เออ เหลือ 6 เออ 7 กับ 1 เหลือ 6 เจ้า ถูกต้องบ่ ถูกต้องแน่นอน เออ ได้ยินตังปู๊นเลยกะ เจ้า ได้ยินตัง 96 เลยกะ ได้ยินแน่ คนตี้ถามตะกี้น้องคุ้นเสียงอยู่ ฮู้จัก ฮู้จักอยู่อีกเด้อเนาะ ฮู้จักอยู่ เออ ลูกศิษย์ตุ๊ลุงนะก้า เออ เปิ้นบ่หื้อตุ๊ลุงตอบ เจ้า ปัญหาเช้าอี้เนาะ อะหยังก็ เจ้า ปัญหาเช้า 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 เออ เจ้า ยินดีเน่อ เจ้า เออ ต้นอะหยังบ่ชอบไปก่อน อ้อ บ่ชอบไปก่อน ต้นอะหยัง อ้อ บ่ชอบนำหน้า บ่ชอบไปก่อน ใผตอบได้ตอบมาเน่อ น้องอาร์ม น้องพิมพ์ น้องบิว น้องโก้ ฮัลโหล ครับ สวัสดีครับ สวัสดี เออ ตุ๊ลุงเหรอ เออ ตุ๊ลุงนะ อ้าว เออ เอ้ย ก็เคยถามปัญหากับเจ้าคำ เจ้าข้อ เออ สักข้อกะ ครับ อ๋อ สักข้อนี้ได้กะ เนาะ เออ เอาจะถามว่า ถามมาก็ได้นะ เออ ถามใผก็ได้ ครับ ครับ ตุ๊กขะ ตุ๊กโขก ตุ๊กในโลกสงสาร อะหยังครับ เออ ตุ๊กขะ ตุ๊กโขก ตุ๊กในโลกสงสาร สงสาร สงสาร ครับ เออ บ่ใจ้สงฆ์กะ เออ เป๋นสงสาร เออ อันทำเหมาะ ครับ ตุ๊กขะ ตุ๊ก ตุ๊กขะ ตุ๊กขะ ตุ๊กโขก ตุ๊กโขก ตุ๊กในโลกสงสาร ตุ๊กในโลกสงสาร อะหยังอ้อ เอ๊ะ ครับ ครับ เออ เออ ตี้ไหนหา นั่นแม่แจ่มครับ อ๋อ แม่แจ่มเนาะ ครับ เออ เอ๊ะ ใผตอบได้หา ตุ๊กขะ ตุ๊กโขก ตุ๊กในโลกสงสาร ใผตอบได้หา ตุ๊กขะ ตุ๊กโขก ตุ๊กในโลกสงสาร ใผตอบได้หา ฟื้นเอากำบ่าเก่ามาอู้เน่อ ฮัลโหล ก๋านเจ้า เออ ตุ๊กขะนี่ตุ๊กหยัง บ่ตอบปัญหากะ บ่ใจ้เจ้า เออ เออ ก็ประเด็นนี้บ่ได้ออกอากาศนี่แหละ ฮะ มันหลังไมค์เนาะ เออ มันออกอากาศอยู่ มัน 7 โมงละ เปิ้นบ่ถ่ายละ นั่นละ เปิ้นบ่ถ่ายละ เออ อันถามว่าท่านจะไปโรงพยาบาลแล้วท่านจะโกนผมอะไรเจ้า ฮะ จะโกนผมอะไร จะขอเมตตา ขอผม เจ้า อ๋อ มาเอาได้ตลอด เขาเก็บไว้ละ เอาวันวิสาขะอันเจ้า เจ้า เก็บไว้หมู่กี่ปี๋ละ อ๋อ เอาใส่พระแจกหลายเตื้อละ เป๋นพระก็มี เป๋นผงธรรมดาก็มี อ๋อ ต้องมีเนาะ มีอยู่ แต่ถ้า ถ้าไปวันใดนะ เออ ก็จะเอาผ้าไปบริจาค ลวด จะลวดก็เอาเลยเนาะ เออ ลวดมาเอาเลย ตึงมีหั้นพร้อมแล้วเนาะ อืม เกศาตุ๊ลุงนะ เจ้า เออ เออ มี ถ้าบอก ถ้าสมมุติบอกว่าตุ๊ลุงอย่างเงี้ยนะเจ้า ฮะ ถ้าบอกว่าตุ๊ลุงอย่างเงี้ย อ๋อ มันตุ๊เจ้าในวิหารตึงมี โอ้ มาถามมัน ไม่มีในวิหารนั่นน่ะ เขาเก็บไว้ในผาอบนั่นน่ะ เอ๊ะ ใค่ได้ผมตุ๊ลุงสักหน้อยนะ เขาตึงเอาหื้อ อ๋อ เออ เออเนาะ เออ ในผาอบมันในวิหารน่ะ เจ้า ไม่ได้ก็ขออวยพรตุ๊ลุงจะให้ได้เป๋นอย่างนั้น เออ เป๋น หมอเปิ้นรับรองเนาะ หมอรับรอง บ่ทักกั๋ว รับรองเนาะ เข้า โอ้ อุ่นอกอุ่นใจ๋นะ เอาเข้าคอมพิวเตอร์หั่น ตึงวันนี้นะ ก็ได้ฟังตุ๊ลุงคนใดก็ดีใจ๋ นั่นแหละ แล้วก็ประกาศไปเรื่อยๆ ปะตี้ไหนก็ไป วันนั้นไปวัดนั้นเฮ้ย ก็ต้มกับอันนี้เนาะ เออ ไปอู้หมู่ญาติธรรม บางคนก็บ่เคยฮู้ เคยได้ยิน เออ เคยฟัง เออ แล้วก็ เออ เตอะนะ ใค่ฮู้ ใค่ฮู้ อืม ผู้ใดใค่ฮู้ เออ ธรรมะธัมโม ไปอู้เปิ้นเต๊อะ เออ ปัญหาบ่าเก่าบ่าเกี้ยอะหยังมี เออ ปัญหา เออ ไปอู้ไปโทรไปถามเปิ้น มันม่วน ม่วน ม่วน เออ โอ้ ก็นี่เดี๋ยวฟัง เออ ก็ดีใจ๋เลยนะ เออ เดี๋ยวนะเจ้า แล้ว บ่ใจ้หน้าไมค์ ปักข้าอู้เมือง อ๋อ หน้าไมค์เนาะ หน้าไมค์น่ะ มันเดี๋ยวนะ เออ ก็หน้าไมค์ ยังบ่ปิดเตื้อ ยังบ่ปิดเตื้อ อืม เออ มันบ่ได้ลงนี่ยังแฟน เออ เออ ตังปู๊นนี่เปิ้นปิด คนบ้านบ่ได้รำคาญ ตังปู๊นเปิ้นปิดละ เจ้า ตัง เจ้า สถานีวัดนี่ยังบ่ปิดเตื้อ เจ้า ขอขอบคุณยินดีกับปี้น้องตังหลายกู้คนเน่อ ตั้งอกตั้งใจ๋ฮับปอนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง